సంగారెడ్డి జిల్లా కంది మండల కేంద్రంలోని ఐఐటీలో సాంస్కృతిక ఉత్సవాలు ఘనంగా జరుగుతున్నాయి. ఈ కార్యక్రమంలో భాగంగా బుధవారం జరిగిన త్రిపుర గిరిజనుల హాజరియ నృత్య ప్రదర్శన ప్రత్యేక ఆకర్షణగా నిలిచింది. త్రిపుర రాష్ట్రానికి చెందిన దేబాసిస్ రియాంగ్ బృందం ఈ నృత్యాన్ని ప్రదర్శించింది. బిందెలపై నిలబడి, తలపై సీసాలు ఉంచి, వాటి మీద దీపాలను వెలిగించి నృత్యం చేయడం ఆహుతులను అబ్బురపరిచింది. ఈ విశిష్ట ప్రదర్శనను విద్యార్థులు ఆసక్తిగా తిలకించారు. నృత్యం చేసే ప్రతి క్షణం వారికి కొత్త అనుభూతిని కలిగించింది. ఐఐటి కళాశాల సాంస్కృతిక ఫెస్టివల్లో ఈ తరహా కార్యక్రమాలు విద్యార్థుల్లో ఉత్సాహాన్ని పెంపొందిస్తున్నాయి.